안녕하세요, 개구리TV입니다. 오늘은 제가 한번 깃발 전쟁에 들어왔는데요. 이 깃발 전쟁이라는 게임은 깃발을 깃발을 뺏으면 점수를 얻거든요. 그 점수를 더 많이 얻은 사람이 이기는 겁니다. 일단 게임 해볼게요. 들어왔거든요. 여기서 우리 팀은 블루팀이니까 레드팀을 죽이면 되는 거예요. 지금 내가 땅 파고 있으니까 저 땅 파는 거 도와줄게요. 싹. 오! 그냥 쏴. 여기 컷! 이게 주말에는 돈 2배 더 주거든요? 그래서 왜 안 돼? 왜 안 돼? 쏴. 왜, 이거 어떻게 된 거야? 아, 나 죽인 거야? 야야야. 이게 1 됐습니다. 2킬 했죠, 제가 지금까지. 일단 깃발을 뺏어야 되는데 지금 우리 팀들이 저기 계속 다 모여 있거든요. 사실 제가 옛날 저번은 아니고요. 꽤 최근 연세에 알려드렸는데 제 로블록스 계정을 삭제했어요. 그래서 제가 옛날에는 이거 막 미니건 넣고 그랬는데 완전 초심으로 돌아온 거거든요. 그 와중에 또 1킬 했고 초심으로 돌아온 거라서 지금 일반 총이랑 일반 보조총 이거밖에 없어요. 그래서 제가 고급 기술을 꽤 많이 압니다. 제가 그때 한 60렙, 50렙까지 찍었었기 때문에 실력은 좀 줄어서 한 2, 30렙 정도 되기 때문에 하지만 지금 2렙인가 3렙 잠깐만. 자, 이거를 컷. 잠깐만요. 얘가 해봐. 칼은 총이 칼을 못 이겨요. 근접에서 칼로 쏩니다. 총은 공격을 하긴 한데 칼 데미지가 일반 총도 30이라 일반 칼로 30이나 데미지가 돼서 네, 이거 이기기가 이건 총으로 근접에서 이기기는 쉽지가 않아요. 저 배지 버튼을 누르면 상대팀의 정보를 확인했습니다. 우리 팀 뭐야 너 아예 뭐 내려가자마자 죽이는 거 싫어? 11 레벨 2야. 나랑 똑같네. 자, 사다리 타고 여기 잠만. 야 친구야, 다른 거다 괜찮은데 깃발은 오케이. 일단 컷. 누가 내려놓게 했네요. 깃발을 가진 상태에서 깃발을 가진 사람을 죽이면 깃발을 떨어뜨립니다. 칼. 뭐야? 총 있구나. 이것도 이제 이거 많이 죽는 근데 이거 좀 안 되네. 컷. 또 갑니다. 컷. 더블킬. 이제 장전해주고. 너 잘 가. 너도 일로 와봐. 이거를 컷. 흔들어. 무빙하면서 죽여. 잠깐만. 야, 보호막 안 빠네. 죽어. 오케이. 야야야야야야야야야. 또 손져 먹고. 야야, 컴온. 컷. 트리플 킬. 자, 와, 연속 4킬. 퀘스트가 뭐 됐는데. 50명 교차. 또 왔어요. 잘 가시고요. 컷. 잘 되네. 이제 잘 안 된다고 하자마자 지금 잘 되기 시작했어. 상대 깃발 먹으러 쳐들어갑니다. 일단 구멍 좀 뚫어주고. 잠깐만, 너 뭐야? 니 뭐야? 잘 가시고. 컷. 니도 잘 가. 니 뭐니? 너도 잘 가. 컷. 기본적인 게 좋아요. 그래서 제가 지금 돈이 4,725원이나 있는데도 아무것도 안 사고. 야야야, 근데 흔들어. 이게 무빙하면서 자동 교전이거든요. 무빙하면서 상대방을 조준해주는 거. 흔들어. 이러면 다 죽여요. 제가 지금 레벨이 낮아서 지금 초보들만 만나고 있거든요. 그래서 초보들한테 이 기술을 쓰면 초보들이 꼼짝도 못해요. 이걸로 한 20명 죽였어 내가. 흔들어. 피가 없을 때 쓰는 기술이기 때문에 잠깐만. 이거 도망가야 돼. 3대1. 이거 도망가야 돼. 그거 아니고 바로 2킬 해버리고. 컴온. 야, 잠깐만. 미안하다. 피 충전이 되게
때문에 쟤도 지금 딸피일 거거든요. 아마 제가 많이 맞춰서. 쟤도 후퇴랑 너 온다. 감히 와? 감히 와? 그럼 죽어야지. 넌 죽어야지. 죽어야지. 너도 와? 그럼 죽어야지. 너도 와? 죽어야지. 피했네? 그럼 죽어야지. 죽어. 컷. 이게 원래 트리플 킬. 초보 서버라서 좋네. 초보 서버가 좋아요. 이거 너 구멍 뚫어놨네? 우리 팀이 저기 한 명 있어. 스마일 표시가 되어 있는 건 우리 팀입니다. 뭐 구멍 뚫고 있네요. 이거 뭐 두더지냐? 깃발이 저기 있네요. 일단 에너지 좀 아끼고 여기 전기 게이지가 있는데 그 P 게이지 옆에 체력 옆에 스탑 들어가 뛰어 헬프미 야나 죽어. 뭐야 너 잠수였어요? 너 뭐야 니 뭐야 내가 1대1은 지지 않아. 왜냐면 난 고급성적을 했어. 내 1레벨 죽는다고? 나도 2레벨인데 꽤 잘하잖아요. 내 생각에 쟤도 아마 부계일 겁니다. 난 부계는 아니지. 이건 내 밥이지. 산을 타고 올라가는 애들은 총을 쓸 수가 없기 때문에 이거 유리야. 컷. 너 총알 장전하고 그냥 그럼 죽어야지. 총알 장전하고 있을 때가 큰 약점이에요. 보틀도 총알 장전하고 있을 때 죽습니다. 그 와중에 또 한 명 없애주고. 지금 1대0 됐죠? 저기 오 컷. 이게 P 게이지가 보이네요. 이 가까이서. 내가 오랫동안 안 해가지고 까먹어. 29킬 6데스가 싶은데 초반에 뭐 말이 못해. 너 컷. 그럼 이제 30킬. 자 올라갑니다. 자 깃발 먹으러 가자. 잠깐만. 야 망했다. 빨리 내려가자. 일단 구급승계 먹고 좀 기다린 다음에 지금 다시 올라갈게요. 너 또 뭐야? 쏙쏙쏙. 잠깐 나 이거 왜 들었어? 총 없어. 에반데. 오케이 잘 가시고. 나는 체력이 없다. 안돼. 체력 좀 채우자 빨리. 뛰어. 지금 위험해. 아무도 없죠? 가져갔네. 1대1죠 그럼. 그러면은 2대1로 만들어 버리겠습니다. 자 얘들아 2대1 간다. 바로 2대1 만들어 버리기. 2대1이죠. 자 다시 친구들을 없애고 깃발 가지러 갑니다. 아니 얘들아 4대1인데도 뭐 한 6명 몰려있었죠. 나한테 걸리면 밥이지. 잘 가시고. 내가 지금 이거 내가 얼마나 했는데 제가 꽤 오래됐어요. 한 6개월 정도 했으려나? 이거에 저도 빠진 때가 있어서 그래서 미니건 지금 재미가 없어. 미니건 지금 이게 다 해먹습니다. 잘 죽어. 니도 잘 죽어. 흔들어. 잠깐만. 2대1은 양각이니까 못 이겨요. 양각은 300렙도 못 이겨. 300렙을 이길지도. 300렙 같은 애들은 미니건 같은 거 들고 다 해먹으니까. 일로와. 컷. 주말에 게임 해야 됩니다. 돈 많이 줘요. 주말에 돈 2배 줘. 이쪽에 누가 구멍 들어왔네? 바로 이쪽으로 안 들어가. 저기 있을 것 같아 왠지. 너 뭐야? 니 뭐야? 난 니 뭐야? 니 뭐야? 잘 가. 컷. 니도 뭐야? 니도 잘 가야지. 잠깐만요. 2대1 억간데? 2대1 아닌가? 2대1 아니구나. 그 와중에 또 이겨버리고. 쟤네 깃발 가까운 데가 이쪽에 있네요. 바로 이쪽에서 살금살금 올라갑니다. 바로 뛰어.
넌 또 뭐야? 닌 또 뭐야? 점프? 난 튄다. 안녕. 100% 쫓아오자. 얘들아, 나 살려줘라. 나 살려줘라. 야, 나 망했다. 너는 잘 가. 잠깐만, 뭐야? 뒤에 있었어? 그래, 쟤를 안 죽였으면 내가 쟤한테 죽였고. 쟤를 죽였어. 좋아. 가자. 아니, 왜 떨어져? 내가 에반데. 잠깐만, 미안. 안 미안해. 잘 가. 이게 좋네. 깃발 가지면 잠깐 면역이 되거든요. 닌 또 뭐야? 왜 우리 집 쳐들어와? 니 진짜 뭐야? 니만 맞고 간다. 내가 니만 죽이고 간다. 뛰어. 저거 잡아. 잡아, 컷. 이제 내가 깃발을 올려둘 차례. 바로 3대1 갑니다. 디딘. 벌써 2점 차가 그랬죠? 이렇게 깃발 떨어뜨리고 나면 그 자리에서 깃발이 15초 동안인데 그때 조심해야 돼요. 제가 아까 그때 하나 먹었죠? 깃발을. 저거 우리 팀이 꽤 단단해서 못 가져요. 컷. 1대1 내 거의 이기네. 여기 아니야, 좀 더 가야 돼. 여기 말고 이쪽에 깃발이 가까운 사다리거든요. 자, 볼게요. 잠깐만, 피가 너무 없는데. 위험하다. 일단 잠깐 여기 위험 구역만 쭉 벗어나면 돼요. 넌 내가 죽이고, 너 안 죽이면 내가 니한테 살아있고. 잘 가. 제거 완료. 자, 바로 사다리에 올라가서 4대1 만들어 주겠습니다. 잠깐만, 시간 없다. 일로와. 시간. 에이, 이거 시간이 끝나면 이게 깃발이 없어지네요. 너무 재밌었다. 자, 오늘은 여기까지 하도록 하겠습니다. 그럼 깃발.